హలో హాయ్ అండి, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ దేవిస్ డైరీ. నేను శ్రీదేవి. ఈరోజు మన డైరీలో గోంగూర చికెన్ ఎలా తయారు చేసుకోవాలో చూపించబోతున్నానండి. ఫస్ట్ టైం కనుక మన ఛానల్ని ఎవరైనా చూస్తున్నట్టయితే ఛానల్ సబ్స్క్రైబ్ చేసి బెల్ ట్యాప్ చేసి ఆల్ అన్ ఆప్షన్ క్లిక్ చేస్తే నేను కొత్త వీడియో పెట్టగానే మీకు నోటిఫికేషన్ వస్తుంది. ఇప్పుడైతే ప్రాసెస్ చూద్దాము. ముందుగా స్టవ్ మీద ఒక కడాయి పెట్టుకొని అది హీట్ అయిన తర్వాత 2 టేబుల్ స్పూన్స్ ఆయిల్ వేసానండి. తర్వాత అందులో పచ్చిమిర్చి 4 చీలికల్లాగా కట్ చేసి వేసాను. తర్వాత 2 కరివేపాకు రెమ్మలు శుభ్రంగా వాష్ చేసి వేసాను. అవి ఒకసారి తిప్పుకున్న తర్వాత పచ్చిమిర్చి దోరగా ఫ్రై అయిన తర్వాత అందులో గోంగూర వేసాను. గోంగూర నేను చిన్న కట్టలు 2 తీసుకున్నానండి. అవి శుభ్రంగా వాష్ చేసుకొని పెట్టుకున్నాను. అవి ఇందులో వేసాను. తర్వాత ఇందులో 1 టేబుల్ స్పూన్ సాల్ట్ వేసుకొని బాగా తిప్పుకొని ఒక 5 మినిట్స్ అలా వదిలేయాలండి. అప్పుడు గోంగూరలో వాటర్ రిలీజ్ అయ్యి ఆ వాటర్లో ఆయిల్లో మగ్గుతుంది గోంగూర. సాల్ట్ కూడా వేసిన తర్వాత ఇప్పుడు మూత పెట్టేసి ఒక 5 మినిట్స్ వదిలేయాలండి. 5 మినిట్స్ తర్వాత మూత తీసి చూస్తే చూడండి, చక్కగా గోంగూర అంతా చక్కగా మగ్గిపోయింది. ఎంత వేసాం గోంగూర ఎంత అయిపోయిందో చూడండి. ఇప్పుడు ఇదైతే మగ్గిపోయిందండి. దీన్ని పక్కన పెట్టేసుకోవాలి. తర్వాత స్టవ్ మీద ఒక థిక్ బాటమ్ ప్యాన్ పెట్టుకొని అందులో 4 టేబుల్ స్పూన్స్ ఆయిల్ వేసుకోవాలి. ఆయిల్ హీట్ అయిన తర్వాత అందులో స్టార్ అనాస్ మరాఠీ మొగ్గ 4 అలాగే 3 బిర్యానీ ఆకులు వేసి ఒకసారి దోరగా ఫ్రై చేసుకోవాలి. ఫ్రై చేసుకున్న తర్వాత పచ్చిమిర్చి చీలికల్లాగా కట్ చేసినవి 6 వేసానండి. ఇక్కడ నేను ఫస్ట్ ఆల్రెడీ గోంగూరలో ఒక 4 వేసాను కదా. పచ్చిమిర్చి ఎక్కువగానే పడుతుంది, గోంగూర కదా, గోంగూర కూడా వేస్తున్నాం కదా, అందుకని పుల్లగా ఉంటుందని పచ్చిమిర్చి ఎక్కువగానే పడుతుంది. తర్వాత పచ్చిమిర్చి దోరగా ఫ్రై అయిన తర్వాత మీడియం సైజు ఉల్లిపాయలు నేను ఇక్కడ 3 తీసుకున్నానండి. సన్నగా కట్ చేసి వేసాను. వాటిని కూడా ఒకసారి తిప్పుకున్న తర్వాత ఇందులో 2 కరివేపాకు రెమ్మలు శుభ్రంగా వాష్ చేసి వేసాను. తర్వాత 1 టేబుల్ స్పూన్ సాల్ట్ వేసుకొని మొత్తం తిప్పుకున్న తర్వాత ఒక 5 మినిట్స్ వదిలేయాలండి. ఉల్లిపాయలు గోల్డెన్ బ్రౌన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోవాలి. సో దానికోసం మూత పెట్టి ఒక 5 మినిట్స్ వదిలేయండి. ఒక 5 మినిట్స్ తర్వాత మూత ఓపెన్ చేసి చూస్తే చూడండి, చక్కగా ఫ్రై అయిపోయాయి. తర్వాత ఇందులో మనం ముందుగా వేడి నీళ్ళలో సాల్ట్లో కడిగి పెట్టుకున్న చికెన్ ఏదైతే ఉందో దాన్ని ఇందులో వేసుకోవాలి. నేను ఇక్కడ కేజీ చికెన్ తీసుకుంటున్నానండి. కేజీ కర్రీ చేస్తున్నాను. ఆ చికెన్ కూడా ఇందులో వేసి బాగా కలుపుకున్న తర్వాత 1 టేబుల్ స్పూన్ సాల్ట్ వేసి 1/2 టేబుల్ స్పూన్ పసుపు కూడా వేసి బాగా కలుపుకున్న తర్వాత ఒక 5 మినిట్స్ మూత పెట్టేసి వదిలేయాలండి. అప్పుడు చికెన్లోని వాటర్ రిలీజ్ అవుతుంది. ఒక 5 మినిట్స్ తర్వాత చూస్తే ఇలా ఉంది చూడండి, కొంచెమే వచ్చింది వాటరు. తర్వాత అందులో అల్లం వెల్లుల్లి పేస్టు 1 అంగుళం అల్లం ముక్క, ఒక 10 వెల్లుల్లి రెమ్మలు, అలాగే నేను కేజీ చికెన్ తీసుకుంటున్నాను కాబట్టి 8 లవంగాలు, 1 అంగుళం ముక్క దాల్చిన చెక్క ముక్క ఇవన్నీ మిక్సీ పట్టానండి. ఆ క్లిప్పింగ్ చూపించలేదు మీకు. ఆ పేస్ట్ అయితే ఇందులో వేసి ఒకసారి ఫైన్గా తిప్పుకున్న తర్వాత పెద్ద టొమాటో ఒకటి తీసుకున్నానండి. దాన్ని పెద్ద ముక్కల్లాగా కట్ చేసి వేశాను. తర్వాత ఇది కూడా బాగా కలుపుకొని మూత పెట్టేసి మినిమం ఒక 20 మినిట్స్ వదిలేయాలండి. 5 మినిట్స్కి ఒకసారి చెక్ చేసుకోండి అడుగంటుతుందేమో అని. తర్వాత ఒక 20 మినిట్స్ తర్వాత చూస్తే చూడండి ఎంత వాటర్ వచ్చిందో. చికెన్లోని వాటరు అలాగే టొమాటో అది కూడా వేసాం కదా, అందులో కూడా వాటర్ ఉంటుంది కదా, ఆ వాటరు ఎంత వచ్చిందో చూడండి. తర్వాత ఒకసారి తిప్పుకున్న తర్వాత అందులో ఇప్పుడు మనం ఇందులో కారం యాడ్ చేసుకోవాలండి. నేను ఆల్రెడీ పచ్చిమిర్చి ఎక్కువగానే తీసుకున్నాను కాబట్టి కారం కొంచెం తక్కువే పడుతుంది. అందులోనే ఇది పచ్చి కారం, సో అందుకని చెప్పి 1.5 టేబుల్ స్పూనే వేసాను. కారం కూడా వేసిన తర్వాత బాగా కలుపుకొని
ఒక 5 మినిట్స్ వదిలేయండి మూత పెట్టేసి. ఎందుకంటే కారం ఇప్పుడే కదా వేసింది, కారం కూడా పచ్చి స్మెల్ అనేది రాకుండా ఉండాలి. సో దానికోసం ఒక 5 మినిట్స్ మూత పెట్టేసి వదిలేయండి. తర్వాత 5 మినిట్స్ తర్వాత చూసి సాల్ట్ సరిపోకపోతే కనుక ఒకసారి కలుపుకోండి. ఇప్పుడు ముక్క ఉడికిందో లేదో చూడండి. చికెన్ ముక్క ఉడికింది అని అనుకుంటేనే గోంగూర పేస్ట్ వేయండి. ఫస్ట్ మనం రెడీ చేసి పెట్టుకున్నాం కదా గోంగూర పేస్ట్, అది వేయండి. లేదంటే చికెన్ ఉడకక ముందే గోంగూర వేసామంటే పులుపు తగిలిన తర్వాత చికెన్ ఉడకదండి. సో అందుకని ఒకసారి ముక్క చెక్ చేసుకొని ఉడికిందని అనుకుంటేనే మనం ముందుగా రెడీ చేసి పెట్టుకున్న గోంగూర వేయండి. ఇప్పుడైతే ముక్క అయితే ఉడికిపోయింది, చక్కగా ముక్కలు అయిపోయింది. ఇప్పుడు ఇందులో గోంగూర, ముందుగా రెడీ చేసి పెట్టుకున్న గోంగూర ఏదైతే ఉందో అది ఇందులో వేసేసాను. గోంగూర వేసిన తర్వాత బాగా కలుపుకొని, మీకు మరీ తిక్కుగా అనిపిస్తే కనుక కొంచెం వాటర్ యాడ్ చేసుకోండి. ఒక టీ గ్లాస్ చొప్పున వాటర్ యాడ్ చేసుకోండి. కొంచెం వాటర్ పోసి ఒకసారి మొత్తం తిప్పేసి ఒక 5 మినిట్స్ మూత పెట్టేసి ఉంచేయండి. ఇప్పుడు ఆ పులుపు అంతా చికెన్కి పడుతుంది. 5 to 10 మినిట్స్ వదిలేయండి. గోంగూర వేసిన తర్వాత స్టవ్ని లో ఫ్లేమ్లో మాత్రమే పెట్టుకోండి, లేదంటే అడుగంటే ఛాన్స్ ఉంటుంది. సో అందుకని మూత పెట్టేసి ఒక 5 మినిట్స్ వదిలేయండి. తర్వాత ఒక 10 మినిట్స్ తర్వాత చూస్తే చూడండి, ఆయిల్ అంతా పైకి స్ప్రెడ్ అవుతుంది. తర్వాత ఇందులో కొత్తిమీర కాడపాటు ఏదైతే ఉందో అది కాడపాటు వేసుకోవాలి ఫస్ట్. తర్వాత ఒక టేబుల్ స్పూన్ ధనియాల పొడి ధనియాలు వేయించి పౌడర్ చేసుకున్న పౌడర్ ఒక టేబుల్ స్పూను, అలాగే జీలకర్ర ఒక టేబుల్ స్పూను. ఇది కూడా అంతేనండి. జీలకర్రను కూడా దోరగా వేయించుకొని పౌడర్ చేసుకొని పెట్టుకుంటాను నేను ముందే. అలాగే ధనియాల పొడి, జీలకర్ర పొడి వేసేసిన తర్వాత ఒకసారి బాగా కలుపుకొని ఒక 5 మినిట్స్ అలా ఉంచేయండి లో ఫ్లేమ్లోనే. ఒక 5 మినిట్స్ తర్వాత చూస్తే చూడండి, కూర అయితే చక్కగా గ్రేవీ లాగా రెడీ అయిపోయింది. కూర అయితే రెడీ అయిపోయిందండి, చికెన్ కర్రీ. ఇప్పుడు ఇందులో మనం కొత్తిమీర ఆల్రెడీ ముందే కాడపాట వేసుకున్నాం కదా, తర్వాత ఇప్పుడు ఆకుపాటుతో పైన సర్వ్ చేసుకుంటే ఎంతో టేస్టీగా ఉండే గోంగూర చికెన్ అయితే రెడీ అయిపోయిందండి. చేసుకోవడం కూడా చాలా ఈజీనే. ఒకసారి ఇంట్లో తప్పకుండా ట్రై చేయండి. ట్రై చేసి రెసిపీ ఎలా వచ్చిందనేది నాకు కామెంట్ సెక్షన్లో తెలపండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే వీడియోస్ని లైక్ చేయండి, షేర్ చేయండి. అలాగే ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ట్యాప్ చేసి ఆల్ అనే ఆప్షన్ క్లిక్ చేస్తే నేను కొత్త వీడియో పెట్టగానే మీకు నోటిఫికేషన్ అయితే వచ్చేస్తుంది. మరో వీడియోతో మళ్ళీ కలుద్దాం.